హాయ్ ఫ్రెండ్స్, ఈరోజు మన వీడియో ట్రాక్టర్కు ఫ్యూయల్ టైమింగ్ ఎలా సెట్ చేయాలి తెలుసుకుందాం. నేను ఈ డీజిల్ పంపు ఎందుకు ఓపెన్ చేశానంటే ఇక్కడ 17 సైజు స్టడ్ కట్ అయిపోయింది, అందుకని ఈ యొక్క డీజిల్ పంపుని ఓపెన్ చేశాను. రైట్, మెయిన్ పుల్లీ మీద మనకు 2 మార్కులు ఉంటాయి. ఒక మార్కు టీడీసీ, ఇంకొక మార్కు బిఫోర్ టీడీసీ. బిఫోర్ టీడీసీ డీజిల్ పంపు సైడ్ ఉంటుంది, టీడీసీ డైనమా సైడ్ ఉంటుంది. కాబట్టి మనము ఈ టైమింగ్ పిన్నుకి మనము బిఫోర్ టీడీసీ మార్కు సెట్ చేసుకోవాలి కోయిన్సైడ్ అయ్యేలాగా. రాకర్స్ పొజిషన్ నంబర్ 3 రాకర్లో ఎగ్జాస్ట్ వాల్వ్ డౌన్ అయి ఉంటుంది. నంబర్ 1 రాకర్లో 2 రాకర్స్ డాన్సింగ్ పొజిషన్లో ఉంటాయి. ఆ టైమింగ్ పిన్నికి బిఫోర్ టీడీసీ మార్కు కోయిన్సైడ్ అయినప్పుడు మనకి నంబర్ 3 రాకర్లో ఎగ్జాస్ట్ వాల్వ్ డౌన్ అయి ఉంటుంది. మనము నంబర్ 1 పంపు యొక్క డెలివరీ వాల్వ్ హోల్డర్ని ఈ విధంగా తీసేసి దాంట్లో ఉన్నటువంటి స్ప్రింగ్ రైడర్ని కూడా తీసివేయాలి. నెక్స్ట్ పంపులో ఉన్నటువంటి కాపర్ వాషర్ ప్లస్ ఆ యొక్క డెలివరీ వాల్వ్ను కూడా తీసివేయాలి. చాలా జాగ్రత్తగా చూడండి ఫ్రెండ్స్. ఈ విధంగా ఖాళీ డెలివరీ వాల్వ్ హోల్డర్ని పంపుకు ఫిట్ చేయాలి. నేను కొత్తగా యూట్యూబ్ ఛానల్ స్టార్ట్ చేశాను. దయచేసి ఏవైనా మిస్టేక్స్ ఉంటే నాకు కామెంట్ రూపంలో తెలియజేయండి. ఈ విధంగా నెక్స్ట్ స్వాన్ నెక్ పైపుని ఆ డెలివరీ వాల్వ్ హోల్డర్కి ఫిట్ చేయాలి 17 సైజ్ స్పానర్తో. చాలా జాగ్రత్తగా వినండి ఫ్రెండ్స్, నేను ఈ వీడియో చాలా కష్టపడి చేస్తున్నాను. ఆ తర్వాత ఈ యొక్క పంపు ఫ్లాంజ్ని ఆ యొక్క క్యామ్ షాఫ్ట్ చాబీ గాడిలో నీట్గా సెట్ అయ్యే విధంగా సెట్ చేసుకోవాలి. ఇది పొరపాటు జరిగిందంటే ఈ పంపు ఫ్లాంజ్ డ్యామేజ్ అయ్యే ఆస్కారం ఉంది. చాలా జాగ్రత్తగా గమనించండి. ఈ విధంగా సెట్ చేసుకోండి. నెక్స్ట్ 22 సైజు బోల్ట్. ఈ బోల్ట్కి ఈ యొక్క హోల్లో హవర్ మీటర్ కేబుల్ మనకి ఫిట్ చేయబడి ఉంటుంది కాబట్టి ఆ బోల్ట్ని జాగ్రత్తగా ఫిట్ చేయండి. ఆ తర్వాత 22 స్పానర్తో ఆ బోల్ట్ని ఒక 2-3 రౌండ్లు రొటేట్ చేయండి. రొటేట్ చేసిన తర్వాత ఆ యొక్క ఫస్ట్ సిలిండర్ రైట్ సైడ్కు ఉన్న స్ప్రింగ్ ఏ విధంగా ప్రెస్ అవుతుందో చూడండి. ఈ ప్రెస్ అయ్యేటప్పుడు అంటే పైకి వచ్చేటప్పుడు మనకి స్వాన్ నెక్ పైపులో ఫ్యూయల్ డ్రాప్ కటింగ్ కట్ అవుతూ ఉంటుంది. ఆ కట్ అయ్యే టైమింగ్ ఎన్ని సెకండ్లు అంటే 10 సెకండ్ల నుంచి 17 సెకండ్ల లోపల డ్రాప్ కట్ అయిపోవాలి. దీన్నే ఫ్యూయల్ టైమింగ్ కట్ ఆఫ్ అంటారు. చాలా జాగ్రత్తగా చూడండి. 10 సెకండ్ల నుంచి 17 సెకండ్ల లోపల ఈ డ్రాప్ అనేది కట్ అయిపోవాలి. దీన్నే ఫ్యూయల్ టైమింగ్ కట్ ఆఫ్ అంటారు. రైట్, ఇది ఫ్రెండ్స్. ఈ విధంగా సెట్ చేసుకున్న తరువాత మనము చాలా జాగ్రత్తగా చూడండి. ఆ తరువాత ఈ యొక్క పంపు గేర్ వీల్ని ఆ ఫ్లాంజ్లో ఫిట్ చేయాలి. ఎలాగంటే ఈ 13 సైజు బోల్ట్స్ కూర్చుండే గ్రూవ్స్ ఉన్నాయి కదా, ఇవి వీల్కి ఆ గ్రూవ్స్ సెంటర్లో వచ్చే విధంగా మనం సెట్ చేసుకోవాలి. ఎందుకంటే బండి స్టార్ట్ చేసిన తర్వాత అడ్వాన్స్ కానీ రిటార్డ్ కానీ మనము పంపుని రొటేట్ చేసుకునేకి వీలుగా ఉంటుంది. ఈ 13 సైజు బోల్ట్స్ని ఆ యొక్క ఫ్లాంజ్లో మనము ఫిట్ అయ్యే విధంగా ఫిట్ చేయాలి. రైట్, ఈ బోల్ట్స్ని 13 సైజు బిట్తో కూడా మనము టైట్ చేయాలి. ఎక్కువగా ఓవర్ టైట్ చేస్తే స్లిప్ అయ్యే ఆస్కారం ఉంది. దయచేసి నా ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, లేదంటే డిస్లైక్ చేయండి. దయచేసి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ ఎంకరేజ్ మీ. ఇలాంటి వీడియోలు మీకోసం చాలా తీసుకొని వస్తాను. ప్రతి ఒక్క వీడియో నేను టైం సేవ్ అయ్యే విధంగా నేను ఈ వీడియోలు చేస్తున్నాను. ప్రతి ఒక్కటి మీకోసం నేను తీసుకొని వస్తాను. నా వీడియో చూసినందుకు, లైక్ చేసినందుకు, నా ఛానల్ సబ్స్క్రైబ్ చేసినందుకు వెరీ థ్యాంక్స్.